আসসালামু আলাইকুম। সবাইরে অসংখ্য ধন্যবাদ জানাই। আজকে রান্না শুরু করলাম। একটা কড়াই বওয়াইলাম, হান্ডি আকি বওয়াইলাম চুলার মাঝে। দিলাম 3 তনে 4 চামচ পরিমাণ সানফ্লাওয়ার তেল। তেল গরম অইগেলো, দিলাম 1 চামচ আদা রসুন বাটা, তারপরে দিমু 2 চামচ বয়েল করা পিয়াইজ, দিমু আধা চামচ লবণ। মাংস রান্না করমু আজকে কদু দিয়া। সাধের লাউ বানাইলে মরে বৈরাগী, সাধের লাউ বানাইলে মরে বৈরাগী। লাউয়ের এত মধু করে গো জাদু, লাউয়ের এত মধু করে গো জাদু, লাউ করলাম মোর সঙ্গের সঙ্গী। আচ্ছা, এখন কিতা করমু গিয়া, মশলাটা, মশলা নাই গিয়া, পিয়াইজ, আদা বাটা, রসুন বাটা সব কষাইয়া নেই। বাদে সুন্দর করি মাংস কাটিয়া ধুইয়া রাখছি, এড করমু। লবণ দিছলাম আধা চামচ। এই মেশিনর ডাকর জ্বালায় বইতাম পারাম না, কাপড় মেশিনো গিয়া। এখন কিতা করমু, মাংসটারে একটু সময় গুড়িয়া রাখমু, পরে আইয়া দিমু দুই তনে তিনটা তেজপাতা, দুই তিন টুকরা দারচিনি, তিন চাইরটা এলাচি দিয়া বালা করি মাংসটারে কষাইয়া নিমু। তারপরে মশলা এড করমু। আসলে আজকে মশলা এড করার ভিডিওর পার্টখান ডিলিট অইগেছে গিয়া, তাই তুমরারে দেখাইতাম আর পারলাম না। তো জানিয়া নিও তুমরা মশলা কিতা দিলাম। আধা চামচ পাঁচফোড়ন গুঁড়া, আধা চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, 1 চামচ মরচর পাউডার, আধা চামচ ধনিয়া গুঁড়া। রানমু কিতা? কদু দিয়া, মাংস দিয়া। খাইয়া দেখিও রান্দিয়া, অনেক বালা লাগবো। এখন মশলা দেওয়ার পরে মাংস আর মশলায় বালা করি কষাইয়া নেই। মাশাআল্লাহ, সুন্দর কালার অইছে, ধুমা লাগি দেখা যার না। মাংস কষানির পরে কিতা করলাম, কদু ধইয়া কাটিয়া রাখছিলাম, এখন এড করি নিলাম। মাংস আর কদু বালা করি কষানি। আশা করি আমার ভাই বোন, নাতিন তুমরার গেছে বালা লাগবো। যদি রঙ্গিলার রান্দাটা বালা লাগে, লাইক দিবায়, ভিডিওটা দেখবায়। আর অসংখ্য ধন্যবাদ জানাই যারা যারা আমার ভিডিওটা শেয়ার দিরা। অনেক ভাই বোন, নাতিন আমার ভিডিওটা শেয়ার দিরা, অসংখ্য ধন্যবাদ সকলরে। অন্তর তনে রইল তুমরার লাগি অনেক ভালোবাসা। আর এ ভালোবাসা সবার লাগি রইছে, খালি যারা ভিডিও শেয়ার দিরা তারার লাগি নায়, সবাইরে ভালোবাসি। এখন কদু দেওয়ার পরে মাংসর সাথে কদুটা আরও কিছু অপেক্ষা করছি, কষানি অইবো। তারপরে দিমু একটু পানি, কারণ কদু তনে অনেক পানি বার অয়, তাই থুড়া পানি দিমু গিয়া। পানি দিয়া গুড়িয়া রাখি দিমু। সুন্দর করি বক বক করি কদু মাংস উতরাই যিবো যে সময়, চুলার গ্যাস অফ করি দিমু। কইও রঙ্গিলারে কিলা লাগছে রঙ্গিলার রান্দাটা তুমরার গেছে। পরে আর একটা তরকারি বই দেই, তাও তুমরার গেছে বালা লাগবো। আর যদি রঙ্গিলার কথার মাঝে ভুল ত্রুটি অয়, ভাই বোন অকল ক্ষমা করি দিবা। তুমরা যদি রঙ্গিলা রানীরে, রঙ্গিলা আফারে সাহায্য করো না, কিভাবে এগিয়ে যাইমু? খুব সুন্দর কালার অইছে তরকারির। আমি আর কট্টাইন তো লইয়া দেখাই না, কট্টাইন কইয়া কি আমরা দেশো দেখাই না, অনেক লম্বা অই যায় ভিডিওটা। এখন কিতা কররাম, ফুলকপি রান্না করমু আমার ফুড়ির লাগি, ফুলকপি খাইতা। তো একটা হান্ডি বইছলাম, 2 চামচ পরিমাণ সানফ্লাওয়ার তেল দিছি, তারপরে 1 চামচ বয়েল করা পিয়াইজ দিলাম, আর আধা চামচ লবণ দিয়া বালা করি তেলর সাথে পিয়াইজটারে কষাইয়া নিমু। মশলা দিমু আধা চামচ হলদির গুঁড়া, আধা চামচ তনে আরও কম মরচর গুঁড়া, 1 চামচ কারি পাউডার, কারণ ঝাল তো বেশি খাইতা নায় তাইন, তার জন্য। এখন মশলা দেওয়ার পরে বালা করি মশলাটা কষাইয়া ফুলকপি এড করমু। আর রানমু গোয়াল মাছ, বোয়াল মাছ দিয়া। এখন মশলাটা কষাইয়া নেই পিয়াজির সাথে। ভালা লাগবো তুমরার গেছে গিয়া। তারপরে দিমু কষানি পরে একটু পানি, পানি দিয়া ফুলকপি অ্যাড করি দিমু। থুড়া একটু পানি দিছিলাম, দিয়া আরবারও মশলারে কষাইছি। এখন ফুলকপি অ্যাড করি দিলাম। আর ফুলকপি অ্যাড করার পর একটু সময় লাড়াচাড়া করিয়া গুড়িয়া রাখি দিমু। ফুলকপিটা কিছু কষানি অইবো, তারপরে একটু পানি দিয়া মাছ অ্যাড করি দিমু। পানি দেওয়ার কারণ অইলো ফুলকপির সাথে মাছ দিলে মাছগুলা ভাঙ্গিয়া যাইবো গিয়া, কারণ ফ্রাই করা মাছ নায় তো। ফ্রাই করা মাছ অইলে ঝুল দিয়াও দিলাইলে অয়। তে আমরা তো বেশিরভাগ ওগুলোও খাই, মাছ ফ্রাই করিয়া, কেউ তরকারি ভালা পাইন না। তে এখন ফুলকপির সাথে মাছ দিলাইলাম, মাছ দিয়া একটু লাড়াচাড়া করিয়া গুড়িয়া রাখি দিমু। তারপরে দিমু সামান্য একটু ঝুল, ঝুল দিয়া ভালা করি উতরাইয়া লইলিমু তরকারিটারে। আর কিছু বাখর পাতা অ্যাড করমু। থাকিও তুমরা, দেখিও, আশা করি ভালা লাগবো তুমরার গেছে। অনেক সুন্দর কালার অইছে। আর সবাই দোয়া করবায়, আমিও তুমরা সকল লাগি দোয়া করি। আল্লায় সবরে ভালা রাখতা, সুস্থ রাখতা। এখন শিরা দিলাইছি আমার অনুমান মতো। তো বাখর পাতা দেওয়ার পর, বাখর পাতা, ফুলকপি, মাছ ভালা করি উতরাই যাউক, তারপরে চুলার গ্যাস অফ করিলাম। তুমি রহমতে আলম, নূরে মুজাসসাম, সাহাবারা আতর মাখে সেই নবীজির ঘাম। সাহাবারা আতর মাখে সেই নবীজির ঘাম। তুমি রহমতে আলম, নূরে মুজাসসাম, সাহাবারা আতর মাখে সেই নবীজির ঘাম। আসসালামু আলাইকুম। শেষ করলাম আজকের ভিডিও।